หลังจากฝนหย่าแล้วพี่น้อง จัดอีกตัวหนึ่งนะ เจ้าของหมูก็เนี่ย ขอสัมภาษณ์แน่ เรื่องอะไรหมูนะ โอ้ ดูมันเลย ดูมันเลย เออ ตัวหนังมันนี่ สีมันก็ลายได้ไหม หลังจากฝนหย่าแล้วพี่น้อง จัดอีกตัวหนึ่งนะ บ่ได้เอาโทรศัพท์ไปถ่ายนะ หมาไล่เอาทุกคน เก่ง อีดอดนะ เก่ง เก่งขนาดหมานี่ ไล่เอาจนได้ตัวน้อย ตัวใหญ่บ่ได้ซ้ำนะแม่มันนะ ลัดบ่ทันข้อยก็ดี แล้วรถมันอยู่ได้คนแม่มันพูดต่อแล้วมีตัวน้ำหลังมีไปนะ เออ แม่อยู่ชนต้นตัวนี้โล อยู่ไม้อันนี้ เออ มีชนหนึ่งชนหนึ่งแล้วมันแรงละเฮานะ ถือว่าหมานอยู่ทุกคนนะ มันขึ้นมาเดินมบแม่มันนะ เมื่อก็เมื่อ ไล่มันเหนือแล้วก็กลับลงมาพี่ เออ มื้อนี้ว่าละเมื่อทุกคน เมื่อก็เมื่อบ่ได้นะ จะน้ำท่วมรถได้เลยนี่ ฝนตกแฮงน้ำท่วมนะ นั่นแหละ ช่วยให้มันอยู่อุ่นนั่นแหละ มื้ออื่นบ่ทันยังได้เมื่อ พอดีเลยได้หมาน หมานหมูนะ เอามาแต่เวลาไปตัวว่ากินเยอะ น้อยๆ เราห้อยจำปูมือนี่ ลื่นปูมือมีหลายมัน หมานๆ ทุกคน ยาย โอ้ ดูมันเลย ดูมันเลย โอ้ เห็นคลิปเขาเฮ็ดอันจีไม้น่ะ ไปโพสต์เห็นหนังไปเสียบ ไปเลยเนาะ จีไม้น่ะ เขาไปโพสต์ที่หนัง อันนี้น่ะพอดีแซ่บนะ ให้เรียนยากทั้งหมดมันก็ได้ มันพอดีเลย เออ หมูมา เออ แต่นี่อย่าตกใจคนนะ ได้ก็ได้ง่าย แต่มีหมูจะได้ เออ อันนั้นก็ได้ง่าย แล้วก็เดี๋ยวพวกเขาพังมา ก็ไม่ไปนำมา รู้มาตัวว่ามาไหลเพื่อพุ่นว่ะ มาหมู่แววยามแหว ตัวยึดทันปันเขา เห็นเลยว่า ถ้านั้นก็ เห็นมันมาไม่ได้หมู่ก็ไม่ได้ชะมิ หมู่ไม่ก็มีพยายามชะมิ มีไปอีก มันยามนั้นแหวนั้นก็ดิ มันก็มาเลย หมู่ไปเบิ่งดีกว่า ไม่ไปจัวต่อตัว เดี๋ยวไปกินข้าวหนู เออ ตัวน่ะ นี่ โอ้ย ซอยโลด ซอยจุ ซอยจุ หัวปูละ เอามาไหม ซอยหนังกินไหม ซากเบ็ดหากมา ซากเบ็ดแล้วกัน ชุบเพิ่นก็ชำแหละแล้วนะ ซี้นก็ส้มจ้อยๆ พี่น้อง หมูน้อย ซี้นก็บ่ได้หลายไปเลยนะ แต่ซี้นแซ่บเด้พี่น้องเอ้ย นี่ มาเบิ่งมัน พรานสีมาแต่หายิงนะทุกคน พรานสีขึ้นหมานขนาด นี่ ป๊าดโต กะฮอกพี่น้อง ฝีมือล้วนๆ เนาะ นับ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 ติ๊กโต โอ้ ฝากติดตามช่องเพิ่นเด้อ ช่องพรานสีเพิ่น เป็นว่าสิตั้งช่องอยู่ มาเถอะนะ มาเถอะนะเด้อ พรานสีพรานมานเพิ่น นี่ แจ๋วแจ๋วแจ๋ว ห้าโตพี่น้องเอ้ย รัดแรง โอ้ หมานขนาด นี่ก็ได้ขังหม้อเป็นที่เรียบร้อยนะ หม้อเครื่องท้องมันกับมัน โหมันนะทุกคน ปิ้งก็สิปิ้งไว้ สีมันก็ลายได้ไหม ได้กินไปแล้วก็สิได้ปิ้งกะฮอกไว้ทุกคน กะฮอกก็ได้ห้าโตนะ ซี้นนาข่าก็มีนะพี่น้องนะ ทันได้ปิ้ง ทันได้ขังหมดนะ อยู่ลุ่มก็มี หมูตัวก่อนนั้นเอาไว้แล้วพี่น้อง แห้งหมดละ ย่างแห้งแล้วก็เอาไว้ นี่หมูน้อยตัวที่สองนะ รมควันไว้ ทั้งแฮ้วทั้งหมาหั่นเลยวะ ฮะ ทั้งแฮ้วทั้งหมาซั่นน่ะ ทั้งแฮ้วทั้งหมา หมานรอบนี้ แฮ้วกับหมูน้อย หมากับหมูน้อย ก่อนนี่ก็ทั้งแฮ้วทั้งหมา หมูตัวเดียว รอบก่อนนี่ก็ทั้งแฮ้วทั้งหมา พี่น้องเอ้ย คือแฮ้วเราก็รูดแล้วก็หมาไล่เอา ไล่ รางวัลหมาก็เฮอแล้วนะพี่น้อง ตอนมันใหญ่เลย เหลือแต่เข้า เดี๋ยวเอาน้ำต้มมัน เอาน้ำต้มมาก้อยเข้าหลายๆ เด้อพี่น้อง เกลือแต่เธอจนเหลือกินพี่น้องเอ้ย หมา เกลือมื้อเช้านี่ก็เหลือเข้า เก่งเลย สิเราปั้นนี่เนี่ย ตัว 1,000 บาทมันไม่ได้ค่าจ้ะเนาะ หมาเก่งขนาด ตัวละ 1,000 ลูกมันนะ เข้ากับไม่ได้อดเด้อพี่น้องเอ้ย เกลือจนเหลือกิน หมาผ่านเด้ มีได้เพิ่นก็เฮอเข้าหลายเด้อพี่น้องเอ้ย มีแฮงไหลแน่ ตัวละแสนรถปีนี้อยู่เนาะ ตัวเพิ่นจะได้ตัวละแสนอยู่นี่ รางวัล รางวัลหมากัน เออ บ่กี่หลายพี่น้อง มื้อแล้ว เดี๋ยวทาน้ำต้มเฮอเข้าไปต่างหากนะพี่น้อง เพิ่งดังอยู่เมืองไทยอยู่เป็นราคา หมาดัง เป็นมัก หมูไปซื้อก็ไม่ได้ หมามักน้ำต้มหมูพี่น้อง ต้มเครื่องท้อง ต้มมัน โหมันนะ ว่าเจ้าเล็ก ก้อยเชื่อเข้า เป็นน้ำซุปมันแซ่บพี่น้อง หมากินจบๆ เลย เกลือเทะเลวิดีพอ เกลือเข้าหลายๆ พี่น้อง อ่ะ เอานั้นนะ ทางนี้ก็ฟักเห็ดส้มเด้อพี่น้องเอ้ย นี่ก็จะเป็นส้มหมูนะ เห็ดส้มไว้ นี่ก็หนัวเฮ็ดซกเล็กแนวนี้นะ บรรยากาศก็เขตฮ้อง ฝนหากะย่านะพี่น้อง รถไถก็จักซำเลิดเนาะ มันได้ไปจอบเลย น้ำนี่ขนาดพี่น้องเอ้ย ว่าอยู่มื้อนี้แหละ ไปเบิ่งน้ำจุด โอ้ สันห้ามตายโลดว่ะ เลยไปดีมื้อ สะเบงก็ลอยลอแล้วพี่น้องเอ้ย สะเบงเครื่องอยู่เครื่องกินเพิ่นก็มีแต่ซี้นเดิน ดีได้อันหมูน้อยตื่มเนาะ เออ มีแต่มื้อก็ ได้กะฮอกอีกนะ ห้าโต ปล่อยเล่ม โอ้ ถ่ายแล้วบ่ ถ่ายแล้ว โอ้ แล้วก็อยู่เบิ่ง ลาพวกนี้หรือว่า เด้ เจ้าของหมูก็ เนี่ย ขอสัมภาษณ์แน่ เรื่องอะไรหมูนะ กำลังเอานอนอยู่นะ มันยังเหนือก้อน เงื้องงัง เงื้องงัง เงื้องงังในหัวก้อนนี่ โอ้ ครับ นี่กองอยู่พี่ นี่ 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 เบิ่งหน้ามัน แซ่บแล้วซี้นหมูเนาะ เออ ก็ตอนหลายเติบนะทุกคน เงื้องาเงื้องา คือรางวัลมันก็ โอ้ พาไปเบิ่งโทรศัพท์เลย กินข้าวแล้วก็สิให้ข้าวมันต่อนะ กินจนตุ้ยแล้วนะพี่น้องเอ้ย หมานี่ ปิ้งซี้นหมูเต็มเตาไฟ ไม่ได้ไปเยี่ยม ไม่ได้ไปคอยพี่น้องเอ้ย ความฮู้ผู้ดีมัน ตัวหนึ่งพลักเมอใช่ ตัวหนึ่งไปถอยลุงแลกเกอได้ ตอนนี้ก็เมนูเราก็มาครบแล้วนะ มีซกเล็ก มันจะปิ้งอยู่ดิ ซกเล็ก ปิ้ง มีปิ้งแฮมไม่ห้อยอยู่นะ หน้าตามันจะแซ่บขนาด ต้มตับมัน มันก็เฮ็ดแล้วก่อนนะ ซกเล็กจ้ะ ซกเล็กหมูป่าตัวนี้ เห็นต้ม มา ซกเล็ก ต้มเครื่องท้องมัน มามาพี่น้องกินข้าว แซ่บนะ มามา ฉันข้าว ฉันข้าว เดี๋ยวมันกินเหล้ามันแซ่บ แล้วก็เอ็ดหาบเอ็ดหามเลยเด้อ เออ ยังหามหาม ดียาได้หามหาม น้อยก็หามมันเป็น ไม่ต้องหู ตก มันนั่นก็อีกน้อยกว่านี้อีกกับสี่ เลือดหลายเติมแล้วมัน ไม่ใช่นั่งสักอัน กินหนังมัน เงินห้อง เป็นเรื่องซกเล็กตัวนี้ ลองเบิ่ง อร่อยบ่ เจ็บไหม จับเลย อันนี้เสีย จับเลย จับนั่นที เที่ยวเลย แซ่บเลยข้าวน้อย กินเล็กลูกหน้าหมูแบบนี้ เมื่อแล้วก็พอดีซกเล็ก เอากินแบบเม็ดหมูนั้น ติดนี่แหละ หกคน ใช่ไหม กินแต่เสะสารสารแซ่บไม่ดีใช่ไหมนี่ เขามีอิ่มดิ อย่ากินเป็นหมูน้อย อย่ากินชิ้นหมูต่างกัน ปิ้งหมดนี่ จริง ต้อยชนิดตอนเดียวยังมีกินน้ำ พุงเหมือนกัน ครับเนาะ กับดิบยังตัดเลย กับดิบ กับดิบหมูป่ามันไม่ค่าหรอก มันคือเลือดกับดิบหมู่บ้าน หวาน โอ้ ได้ขึ้นอยู่เยอะของหมู่บ้าน หวาน หมู่บ้านเนาะ หมูกินแท้ๆ ก็ไม่ได้เขากินหมูเนี่ย โง่กับหมูมันเยอะในบ้าน โป่ง โป่ง เดี๋ยวมายิงควาย เดี๋ยวยิงหมูแล้วจ้ะ หลังโกงไม้ผมเล็บเสื้อเพ้นแล้ว หายแสดง มีเชื้อเข้ามาทุกคนนะ รางวัลมัน เข้ารางวัลเธอแล้วนะ ตอนชิ้นหมูนะ มีเชื้อเข้า อ้าว กิน ดูนี่ จนเลยชิ้นหมู คือเข้าหลายๆ เลย เยียบโยยดอดนี่ เดี๋ยวนี้ถ้าเป็นมีแขนมา กาดนันยันมีทันหมู แต่ก็เอาแขนเอิกๆ แล้วได้กินน้อย โอ้โห มันพื้นลายแล้วเขาเนี่ย กว่า โอ้โห กว่าเดียวแล้วก็แขนเลยเด้อ บัดนี้เขาไปกินไม่ได้แล้วก็ตบลงหันลงนี่มา หมูกินเม็ด เขาก็เบิดพื้นลายพี่น้อง ยังกินหมดก่อนนี่ โดน หมูเลยว่ะ ต้มเชิญน้ำต้มหมูนะ ตอนชิ้นหมูก็คือแล้วล่ะ คือเข้า เดี๋ยวแบ่งก่อน ก็เลยกินหมดไว แบ่งให้หมู่แน่ตัวนะ เอ้า บ่ได้แบ่ง กินไว้เท่านั้น กินไว้เท่านั้นก็ คนนี้ก็หมู่มายัดแต่เก่าเพิ่นเอาไว้ อร่อย มีดอนมีกระโชกผู้เดียวคนนะ มาตู้แดง มื้อก็มี มื้อก็ตกดินนอนกับพี่มัน บัดพอปันนั่นแหละ บัดดอนมันตกนี่ปัน กินไม่เยอะหมดแล้วพี่น้องเอ้ย ท้องโชนเลย มาก็เลย มาสมัยกระดามมันยังสิ เป็นได้เลยบัดนี้ พวกหนูพุงนะ ว้าโต พุงจนเบ่งนะพี่น้อง แซ่บบ่ กะปั่นแล้วแล้วนะ อาหารเนาะ นี่สิเป็นนั้น หนูกับกระเหาะเนาะพี่น้อง มีซี้นหมูอีกนะ ส้มหมูอีก ถือว่าหมานอยู่นะรอบนี้ก็ดี บ่อนเมือบ้านนั่น มือเปล่านะ ได้หลายเติบ อยู่บ้านเมือนี่ก็ได้ลอยน้ำอยู่พี่น้องเอ้ย บ่ฮู้สิรอดหรือสิโล่งนะ มื้อนี้ น้ำห้วยก็หลาย รถไถเจ้าว่าน้ำท่วมแล้วพี่น้องเอ้ย มีทันได้เมือเบิ่งแต่ปะนี่ ไปพี่น้อง เดินทาง นี่ก็สิเป็นอัน ตัวเฮาปั่นแล้วทุกคนนะ นี่พูดค่อยนะ นี่กระเหาะ กระเหาะกระแตทุกคน มีหนูวายนี่ ตัวนี้ นี่จะเป็นซี้นหมูทุกคนนะ ซี้นหมูแห้งนะทุกคน ซี้นหมูแห้งทุกคนนะ ถือว่าได้เติมนั้นรอบนี้ก็ดี ได้หมูน้อยสองตัว กระเหาะแต่นี่ แปดตัว กระเหาะแปดตัว มาฮอดรถแล้วครับทุกคนเอ้ย น้ำท่วมรถ เมือก็บ่ได้นะ เดี๋ยวโทรหาบ่าวคำสูนนั่นมาส่งเครื่องนั้นแปลงรถก่อนนะ จักเฮ็ดแนวใดทุกคนเอ้ย น้ำมันท่วมหมดรถไถ เดี๋ยวนี้กำลังไปหาสัญญาณโทรเชิญผ่านศูนย์เพิ่นนะ บ่าวคำสูนเพิ่น เอาเครื่องแปลงมารีดมาทุกคนนะ ฝนก็ตกเค็งเค็งเค็งเฮาทุกคนเอ้ย เพราะมันลานมีท่วม ว่านั้นน้ำมาแล้วก็ มาเชิญรถก็ไม่ได้พี่น้อง น้ำท่วมรถ มาไขเบิ่งเชอ มีแต่น้ำทั้งหมด มีรถนั่นนะ จักเอ็ดนี่เลย ดีแต่มีติดรถพี่น้อง ถ้าติดรถ รถอาจจะน็อกนะ น้ำทั้งหมดรถ เดี๋ยวนี้น้ำยังค้างกันอยู่ท่อควันมันนะ กระแจก็มี คันมีอะ ไขน้ำออกแล้วก็ มื้อหน้าพุ้นแหละยังมานั่นใหม่ อันนี้น้ำมันทันออกหมดนะทุกคน เดี๋ยวหาสัญญาณ ยังหาสัญญาณก่อน มันโทรเชิญบ่าวคำสูนเพิ่น พี่น้องลอยห้ามโหยมาก็เอารถนี่ โอ้ย ลืมเบิ่ง หาก็เห็นนะ กิ่งลายขนาดพี่น้องเอ้ย สามโต จับ โอ้ สอง ตัวนี้ลืมเบิ่ง โอ้ย ตอนนี้ก็ข้อยก็ได้คืนมาดงคือเก่านะพี่น้องนะ คืนมาบ่อนพักเฮาคือเก่า เขาอันทีมงานอีลุงนะ อีลุงดาด แล้วก็พรานสีเป็นมือก่อน สามคนนะพี่น้อง ผู้หนึ่งก็พรานเท่ายืนนะ อันสามคนเป็นมือก่อน โทรหาบ่าวคำสูงแล้วมื้ออื่นพุ้นละได้มาวะ มาพอดีเอาเครื่องมาแปลงรถเนี่ยทุกคนนะ เครื่องมาแปลงรถแล้วมื้ออื่นพอดีเมือวะ ข้อยก็เลยคืนมา ลอยห้ามโหยคืนมา บ่อนพักเก่านี่ เพื่อสิกาดอีกมื้อแลงนะทุกคน หาลัดแลงอีก อยู่เฝ้ารถก็อยู่ละล้านะพี่น้อง ก็เลยคืนมา คืนมาหาการหาเงินนะพี่น้อง คือมาบ่อนพักเก่าเฮานะ ชิ้นหมูน้อยให้ชิ้นเบิกอะ เพิ่นเขาลุงแหละ ถือมาเฮ้อ ข้อยก็นอนเฝ้ารถเลยนะ เฝ้ารถเลย มันก็ต้องแห้งก็สิได้ไปเบิ่งอีกแล้วทุกคนนี่ บ่ได้ย้ายจากบ่อนเก่าซ้ำนะ ฝนน่าจะลดแล้วทุกคน อาการรถก็ พี่น้องเอ้ย แบบว่า น้ำท่วมหมดเลยนะ โหนะ ท่วมรถนะ ท่วมหัวรถนะ มื้อนี้ผ่านสีห้ามไปแล้ว ผ่านสีว่าบ่ได้ท่วมว่ะ ฝนตกห่ำขี้น้ำมันไหลไปหมดแล้วเด้ ข้อยกำลังจะติดอะ ไปเช็คเบิ่งอีกก่อนว่ะ ข้อยดึงอันบ่อนเช็คลีดนั่นแหละ มื้อหนึ่งน้ำผงจากออกมาพี่น้องเอ้ย ผงจากออกมาแล้วก็ โอ้ บ่ได้ดอกว่ะ ไขออกหมดเนาะ ไขเป่งลีดออกน้ำ โอ้ย พี่น้องเอ้ย เต็มหมดรถนะ เป่งลีดออกหมดแล้วก็ ว่าอันปั๊มขึ้นใหม่เนาะวะ ปั๊มขึ้นใหม่ข้างหนึ่ง เออ มันสูงข้างหนึ่ง ค่อยข้างหนึ่งวะ เออ ลีดมันออกหมดนะทุกคน ก็เลยอัน เอาเหล็กแกง ตบเหล็กหนึ่ง แล้วก็เหล็กแกงแกงให้มันขึ้นใหม่ไงทุกคน พอแต่ปิ้นบาทเดียวเท่านั้น น้ำฟงจากเอาอีกทุกคน ฟงจากเอาอันเท้าขวัญ เท้าขวัญมันนะ ก็เลยย่าปั๊มเอามัน ปั๊มเอาแล้วก็ เออ เขาผ่านสีเมื่อก่อนวะ ขออยู่ผม นั่นเฝ้ารถก่อน โทรหาบ่าวคำสูนว่ามื้ออื่นพุ้นละมา ชอบเบิ่งเฮาอันไปลัดแรงกับอันไปก้านน้ำมันละมานเพิ่นนะ มื้อนี้ก็ได้คืนมาบ่อนเก่านะ อยู่ผู้เดียวนะมื้อนี้ อยู่ดงผู้เดียว ก็บ่ได้ย้านปานเลยนะทุกคนนะ บ่ได้ย้านปานเลย พออยู่ได้ ตอนนี้ก็เป็นเวลา 1 ทุ่มแล้วทุกคนนะ ข้อยก็พักเมื่อยหากะตื่นนี่พี่น้องเอ้ย ย่างอันไปเบิ่งรถแล้วก็โครถนั่นก็พอโค ไปส่งเขาอีลุงมันอยู่พุ้นละ เมื่อยลอยน้ำนั่นก็พอเมื่อย ขนเครื่องไปนะ ตอนนี้ก็ค่ำแล้วนะพี่น้อง ว่าจะไปก้านก็โคมก็เบิด ลืมเอาโคมนำอีลุง อีลุงก็บ่ปะโคมเฮ้ยนะ โคมข้อยก็เบิดแล้วทุกคน เบิดไฟแล้ว บ่มีซาก ตั้งแต่มื้อมานะบ่แดดเลยทุกคนเลย หลายมื้อแล้วมีแดดเลย บ่มีแนวซากเลย โทรศัพท์ก็แบตยังประมาณนั้น 18 เปอร์เซ็นต์หนึ่งนะ แบตก็จะหมดแล้วทุกคนเลย โคมก็ไฟก็เบิด ก็สิลุกหานึ่งข้าวนึ่งน้ำเลยทุกคนเลย นึ่งข้าวนึ่งน้ำแล้วก็นอนพุ้นแหละ มื้อเช้าพุ้นยังไปลัดเสา ไปบ่ได้แล้วตอนนี้ โคมหมดพี่น้อง โคมไฟหมด มื้อเช้าพุ้นละ ไป เจอกันมื้อเช้าพี่น้อง เดี๋ยวสิพาไปหาเลาะลัดเสายิงกระเหาะนะทุกคนนะ